নাম্বার দিয়েছি, আলহামদুলিল্লাহ। ও ভাই এক বস্তা হল আগে বলছি। সোহেল আহমদ, সোহেল আহমদ, সোহেল আহমদ ভাই, এক বস্তা, আল্লাহ কবুল করো, আমিন কউক্কা। আর একজনে দুইটা কউক্কা, পাস অই যিবো। 40 তো অইতো, আমার বড় বক্তারে নেই। এল্লা কিন্তু আগে বললাম, মিস কল দিছে। একজনে দুই বস্তা কইয়া পাঁচ পুরা করি দেউক্কা। ওই, ওই, মাশাআল্লাহ। নাম কিতা ভাই? শাহিদুর রহমান। ভাই শাহিদুর রহমান দুই বস্তা দিয়া পাঁচ পুরা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। 2 নম্বর বছর পয়লা দুই। ওই আল্লাহর মধ্যে তো বড় ভালো। আল্লাহর মধ্যে বড় ভালো। আল্লাহর দরবার থেকে দুইটা বস্তা কেউ কউক্কা। 65 অইছে, আরো দুইটা অইলে 67 অইবো। 2 নম্বর বছর দুই বস্তা। 65, 66 নম্বর এক বস্তা কউক্কা। একটা বস্তা কউক্কা। যেটা আপনার সুবিধা মতো। আর নামে মতো হইছে, নিশ্চয়ই ভাই দিতে না। 66 নম্বর একটা বস্তা হয়। মাদ্রাসা বস্তা কইয়া চিল্লানি ঠিক নাই। সুহেল ভাই, সুহেল ভাই আরেক বস্তা দিয়া, না, না, ও সুহেল, আগর এক বস্তা আলাদা সুহেল। ওই আরো সুহেল। সুলাইমান আহমদ, কয়টা? এক বস্তা, মাশাআল্লাহ। 68 অই গেছে। নারায়ে তাকবীর। আর 69। এহসান মালিক এক বস্তা, 69। ও বড় বড় দিয়া। মাদ্রাসার দাম বাড়তে তো সিদ্ধই সত্য, সার্টিফিকেট হতো। মানছো না? এত দেবো আমরা সার্টিফিকেট পাচ্ছি না। 71 পুরাউক্কা, 71 পুরাউক্কা। মাশাআল্লাহ, এটার নাম রে ভাই মোহাম্মদ ইমরান আহমদ, 71, 72 সংবিধান সংগঠিত হয়েছে। ও দেখো ভাই, সংবিধান কয় বস্তা? দুইটা, নাম কও। ভাই মিজানুর রহমান এক যুবক, দুই বস্তা, 73, নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো, হায়াত বরকত দেও, ক্লান্তিক বরকত দেও, 74 হাত। ও কবি 80 টা ফুটলো, ও ভাই, ও ভাই, নাম কি তার ভাই? ভাই তারেক আহমদ, ও ঠিকানা নেও। ভাই তারেক আহমদ, 74 নম্বর বস্তা, আলহামদুলিল্লাহ। নারায়ে তাকবীর। 75 হারবা। বঙ্গবন্ধু দুনিয়া চললা 75। এখন যে বঙ্গবন্ধুর আশিক করাউক্কা, ওই বঙ্গবন্ধুর ইসালে সওয়াব লাগি 75 নম্বরের বস্তা। আমি তো আদর্শ নিয়ে ভালো। বঙ্গবন্ধুরে আল্লায় সওয়াব দিয়া মাফ করি দিতা 75 নম্বর বস্তা। আচ্ছা, আমি এমনি হইলাম রে বা। তবুও তো আমরা দেশের অত বড় নেতা, জাতির পিতা। 75 নম্বর একটা বস্তা হল কোনো ভাই। কিতাব আছে এটার ভাই, 75 নম্বর এক বস্তা। আল্লাহ বড় করে, আল্লাহ। ভাই, খুশি না ভাই? ও, ও। 75 নম্বর বস্তাটা পুরাটা। ও, ভাই, ও, না, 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 না। নাম লেখবার আগে বলবা। ভাই আশফাক আহমদ, 75 নম্বরে প্রস্তাব। নারায়ে তাকবীর। বঙ্গবন্ধু বাস দিছে। ভাই শহীদ আহমদ, শামীমাবাদ বাসা, 3 বস্তা। 75 আর 3 গেছে ইনশাআল্লাহ, 80, হোক ইনশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। আপ মারিয়া আমি ভোট দিচ্ছি না। একটা কথা আছে। এটা 78 হয়ে গেল, আর দুইটা লোকে বলে, আমার মনটা আমি কিনা বুঝাইতাম। 79 নম্বর বস্তাটা হোক, একটু পাইয়ে। আমরা একটু হাত বাড়াই দাও। পরিবারের সদস্য ঠিকানা মৃত আব্দুল্লাহ মিয়া সাহেবের পক্ষ থেকে 79 নম্বর। মাদ্রাসার শিক্ষক মাওলানা সোহাইব আহমদ 80। আপনি তো দুই আঙ্গুল ধরে দেখে যাবে না। সোহাইব আহমদ মাদ্রাসার উস্তাদ 2 বস্তা, পাওয়ার ঠিক আছে। মাদ্রাসার তালবা রায়হান আহমদ 1 বস্তা, 83। ভাই আতাউল করিম ও মাদ্রাসার টাইটেল দিছে 84। মাদ্রাসার মরহুমে উস্তাদের ছেলে, আল্লাহ তানরে মাফ করি দেও, দরজারে বুলন্দ করি দেও, আমিন কউক্কা। ও আসছে। মিশকাতর তালবা জাফর আহমদ 84। নারায়ে তাকবীর। আল্লাহ কবুল করো। 85 পুরা হইল আমার শেষ। জি, ও ভাই সাহেব। ভাই শাহান আহমদ, হাফিজ শাহান আহমদ, 85 নম্বরের বস্তা। নারায়ে তাকবীর। আল্লাহ কবুল করো, মঞ্জুর করো। হকলে আমিন কউক্কা। আচ্ছা, ও বাচ্চা কিন্তু যে ও চাউল খাইতা বা, ওলা হুদা খাই দিতা। থুড়া আপনার ওলা পকেট পাওয়ার চিন্তা আছে। তেল, ডাইল, লবণ, চাল, যে তার পয়সা জোগাড় হয়, একবার আল্লাহর সাক্ষী রেখে ওলা পকেট পাওয়ার করছে। আর দুই চারজন তালবা পিস পাঠাইয়া আনো। আপনারা আল্লাহর সাক্ষী রেখে ওলা পকেট খালি নাই না। আল্লাহ তুমি দেখে বাঁচিয়ে দিলে আর দিলে না। টাইটেল জামাতর তালবা আবুল হাসানাত 1 বস্তা চাউল। 84, আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ জায়েজ হাজাত পুরা করো। আল্লাহ হে দিলা, হে দিলা না, তুমি দেখিও। এখানে না থাকলে একটা ঢুকে দিও। মাশাআল্লাহ। যে বস্তা বাসা থেকে নিয়ে আসুন। আল্লাহ কবুল ফরমা, মঞ্জুর ফরমা। মাশাআল্লাহ, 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 মাশাআল্লাহ। ওকে, দোয়া দাও ভাই। ও যারা কিয়াম করবে, তারা পিছনে যাও। টাইটেল জামাতর তালবা আব্দুল ওয়াহিদ, 85 নম্বরের বস্তা। আল্লাহ কবুল করো, মঞ্জুর করো। খুব জলদি জলদি ভাই, মেহমানর বিরক্তি আইব। গণমাধ্যমের স্বেচ্ছাসেবকের হায়াত করে দিয়ে দি আমার মনির ভাই 10 টাকা। আল্লাহ কবুল করো, মঞ্জুর করো। আল্লাহ হুজুরের শরীর দান করো, হায়াত বরকত দাও। তার আশিকর হায়াত বরকত দাও। আমিন। জলদি জলদি, তালবা ভাই, খুব তাড়াতাড়ি। ও যারা যারা তারা আছেন, দেখতে আছেন, তারা পিছনে যাও। মাশাআল্লাহ, মাশাআল্লাহ। মাশাআল্লাহ, আল্লাহ কবুল করো। আল্লাহ প্রত্যেকের জান মালো বরকত দাও। মাশাআল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. وآخر دعوانا أن الحمد لله رب العالمين. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। চৌদ্দগ্রাম নূর ফুয়ারা, কুতবুল আলম শেখ মাদানীর এই জামিয়া। চৌদ্দগ্রাম নূর ফুয়ারা, কুতবুল আলম শেখ মাদানীর এই জামিয়া। আল জামিয়া, আল জামিয়া, আল জামিয়া, আল জামিয়া। আল জামিয়া, আল জামিয়া, আল জামিয়া, আল জামিয়া। হাদিসের কিবলা ধারা, আল জামেয়া হুসাইনিয়া। কুরআন হাদিসের কিবলা ধারা, আল জামেয়া হুসাইনিয়া। আল জামেয়া, আল জামেয়া, আল জামেয়া, আল জামেয়া। আল জামেয়া, আল জামেয়া, আল জামেয়া, আল জামেয়া। আলহামদুলিল্লাহ, আজকের এই সম্মেলনের প্রধান আকর্ষণ সুদূর ঢাকা থেকে আগত, তার অপেক্ষায় আমরা এতক্ষণ অপেক্ষমান, সেই সুললিত মিষ্টভাষী বক্তা হযরত মাওলানা আব্দুল কাইয়ুম জামি সাহেব দামাত বারাকাতুহুম এখন আপনাদের সম্মুখে মূল্যবান নসিহত পেশ করবেন। হযরতকে ওনার মূল্যবান